그래 이거야. 우와. 맛있겠다. 밥도둑 부추계란장 시작합니다. 양파 먼저 잘게 다져주고, 다음 대파도 다져주고, 청양고추 3개, 고추 한 줌도 쫑쫑쫑 썰어서 이렇게 준비해주세요. 다진 마늘 크게 1스푼, 간장 400ml, 멸치 액젓 1스푼, 올리고당 2스푼, 매실청 3스푼, 참기름 2스푼, 물 300ml 추가해서 잘 섞어준 뒤 6분 30초 삶아준 반숙 계란을 넣어줍니다. 통깨도 추가해서 흔들흔들 섞어주세요. 뚜껑 닫아 하루 정도 냉장 보관해주면 양념이 쏙쏙 배어서 더 맛있어요. 수저로 반딱 잘라보면 부드러운 반숙란에 부추간장까지. 여기에 밥 비벼서 한입하면 오늘도 행복하게 마무리. 구독, 좋아요, 알림 설정도 해주실 거죠?